당신이 찾던 무서운 이야기 고비의 TV. (2021년 10월 30일) 고비의 TV 공포라디오입니다. 이 이야기는 제가 직접 들은 이야기고, 실제로 너무 큰 충격에 이 목격자 아저씨가 꽤나 오랜 시간 동안 정신과 치료를 받았다고 들었어요. 그럼 조심스럽게 이야기 한번 시작해 볼게요. 지방에 있는 한 빌라에 홀로 딸내미를 키우는 엄마가 하나 있었대요. 아이가 있으니까 당연히 남편이 있었겠죠? 그런데 그 당시에 남편이 공장에 출근을 하고 있었는데, 공장에서 일어난 불의의 사고로 남편이 목숨을 잃었다고 하더라고요. 그런데 이게 다행이라고 해야 될지 뭘지, 살아생전에 남편이 들어놓은 보험 때문에 보험금도 꽤 많이 나왔고, 또 회사에서 나온 각종 위로금 같은 것 때문에 당장에 딸아이를 키우는 데는 문제가 없었지만, 아무래도 벌이가 아무것도 없는 상태에서 중학교, 고등학교, 대학교까지 이렇게 미래를 생각하기에는 턱없이 부족하다고 생각이 들었겠죠? 그래서 아이가 10살쯤 됐을 무렵부터 이 엄마가 일을 다니기 시작했대요. 그러던 어느 하루는 엄마가 야근 때문에 좀 퇴근이 늦어졌고, 집에 혼자 있던 아이가 배가 고팠는지 집 근처 분식집을 찾아 나선 거예요. 그런데 그만 골목길에서 속도를 내던 한 택시에 치여서 크게 다치고 말았대요. 엄마는 직장에서 그 소식을 듣고 막 불이 났게 병원에 달려갔지만, 아이는 이미 의식이 없었고, 며칠 뒤 아이도 세상을 떠났다고 합니다. 아이를 키우기 위해선 엄마로선 선택의 여지가 없었지만 죄책감이 오죽하겠어요. 남편도 보냈는데 딸까지 하늘나라로 보내고, 자기가 아이를 보살피지 못했다는 그 죄책감에 엄마는 참을 수 없는 그런 자기 비하가 있었겠죠? 아무튼 그렇게 아이의 장례식이 끝나고도 정말 한동안은 동네가 떠나가라, 막 집에서 곡하는 소리가 났대요. 심지어 한 일주일쯤 뒤에는 막 처음에는 안타까워하던 동네 주민들도 제발 조용히 좀 하라고 막 그렇게 집 앞에서 소리를 칠 정도였대요. 그만큼 막 곡소리도 크고 막 제정신이 아니었던 거죠. 그런데 그렇게 주민들이 조용히 하라고 막 소리를 친 뒤로 엄청 조용하더래요. 그만 지친 건지 아니면 마음을 추스린 건지 더 이상 우는 소리도 소리치는 소리도 아무것도 소리가 나지 않더랍니다. 그리고 밖에 돌아다니는 모습도 안 보여서 이웃들 중에는 괜찮은가? 이렇게 걱정하는 분들도 계셨지만, 그저 우울해서 밖에 나오지 않나 보다 하고 생각을 했대요. 그러다가 어느 하루는 이 엄마라는 사람이 자기 가족들과도 연락을 안 했던 건지, 그 여자의 부모라고 하는 좀 나이 지긋이 든 어르신 두 분이 찾아왔대요. 그 어르신 두 분이 문 앞에서 문 좀 열어보라고 그렇게 아무리 소리치고 문을 두드려도 그 여자가 문을 열지 않았대요. 그러다가 같은 층 주민이 워낙 소란스러우니까 그 열쇠집이라도 불러서 한번 문을 따봐라, 우리도 좀 생활을 해야 되지 않겠냐 하며 막 호소를 했대요. 그 호소에 못 이겨서 그 어르신 두 분이 결국 열쇠집을 불러서 문을 열었답니다. 그렇게 문이 열린 바로 그 순간 열쇠집 아저씨는 외마디 비명과 함께 꼬꾸라졌고, 부모 되는 사람들도 비명인지 오열인지 모를 그런 소리를 내며 그냥 주저앉았다고 합니다. 왜냐하면 문이 열린 바로 그곳에는 온 몸을 이쑤시개로 찔러박아 흡사 선인장처럼 보이는 아줌마가 의식을 잃기 직전의 모습으로 현관 쪽을 멍하니 바라봤대요. 그러면서 하는 말이, 나
나보고 조용히 하라면서요. 하곤 푹 쓰러지더랍니다. 네, 맞아요. 이 이야기는 과거 열쇠집 하시던 아저씨로부터 들은 이야기고, 이 아저씨가 한동안 정신적으로 큰 고생을 하시고 이제 문 따러 갈 때마다 계속 그 생각이 나서 결국 열쇠집도 문 닫았다고 하시더라고요. 그 이후 그 집 소식은 전혀 모른대요. 들어보니까 그날 바로 병원에 실려갔고 추후에 그 빌라는 정리가 된 것 같은데 그 여자가 살았는지 죽었는지는 지금까지도 알 길이 없답니다. 오늘 준비한 이야기는 여기까지고요. 다들 가시기 전에 좋아요, 구독하기 한 번씩만 부탁드릴게요. 저는 내일 더 무서운 이야기로 찾아오도록 하겠습니다. 감사합니다.